এখন ভাত খাবো, আপনারা দেখতে থাকুন। যে মজা। One, two, three, start. What's up guys, it's your Deshi boy Asad Ahmed. আসসালামু আলাইকুম। কিতা খবর, সব ভালা আছইন? আশা করি আপনারা সব ভালা আছইন। তো আজকে আমি যে বিষয়টা লইয়া ভিডিওটা বানাইছি, কিছুদিন আগে আপনারা দেখছইন যে একটা ভিডিও ভাইরাল অইছে, আমি এখন ভাত খাবো। সো ওটা লইয়া, ওটা আমি এখন রোস্ট করমু সিলেটি ভাষায়। আপনারারে অবশ্যই ভালা কিছু দেওয়ার চেষ্টা কররাম। তো অবশ্যই লগে থাকবা, সারা ভিডিও দেখবা। Hi friends, welcome to my channel. Hi friends, welcome to my channel. আমি এখন ভাত খাবো মাংস দিয়ে মুরগির। না, আমি ভাত খাইতাম না। এই বুয়া, ভাত খাস না ইয়া। এটা হচ্ছে মুরগির পা। আমি বললাম মুরগি খাইমু। মলা। চকলেট। ফুলকপি। Biscuit. One, two, three, start. One, two, three, start. খুব টেস্ট। যে মজা অইছে। মানে তো কিতা কইতাম, বিয়া মালিক এখন কো মানে যেছা জাত ভিডিও দিলে ইউটিউব ভাইরাল অই যায়, যেছা জাত হাগুর ভিডিও দিলে পর্যন্ত ভাইরাল অই যায়। আমি তো কিছু কে জানি না, আমার ভিডিও ভাইরাল অয় না কেনে বুঝলাম না। আমি তো কত সুন্দর ভিডিও ছাড়রাম, অবশ্যই ভিডিও ভাইরাল অই যাবে, আপনারা সব ভাইরাল করেন ভিডিও, বুঝছইন নি? তো আমি তো প্রথম ফার্স্ট মানে সিলেটি ভিডিও কররাম, এর আগে তো সবাই সিলেটি ভিডিও করছে না, এটা আমি কররাম। সো আমার video first viral অইতে অইবো, প্লিজ। তো সিলেটি আদর সবাই আমার ভিডিও ভাইরাল করি দেও, আর আমারে ফেমাস বানাই দেও। আমি এখন ভাত খাবো, আমি এখন ভাত খাবো। খুব টেস্ট। টেস্ট। যে মজা। এটা হচ্ছে রুই মাছ। ভাত মাখার, ভাত মাখার। এগুলা হচ্ছে শাক। মনে হইছে মুড়ি। এগুলা সবগুলো কিন্তু আমি রান্না করছি। ইটা কথা কিন্তু আমি দোকান থাকি লইয়া আনছি। আর আমি তো বুঝলাম না কিছু, মানে যে তা খায়, মানে বারে বারে খাওয়া লাগে নি। খুব টেস্ট। ইয়াল্লা গো মাই, গলাত ডিফা লাগি গেছে এখানে। পানি খাইতে খাইতে। যে মজা অইছে। ট্যাঙ্কি লাগা। খুব টেস্ট। চকলেট গেছে কি মুখের ভিতরে আর আড্ডি কিতা ডেটা রয়ে গেছে। আমাদের ভিডিওগুলো যদি ভালো লাগে থাকে কমেন্ট বক্সে জানান। শেষ খাইলিছে, ওলা ওলা আফুত আফুত করিয়া খাইলিছে সব, সব খাইলিছে। সো গাইজ, আশা করি ভিডিওটা ভালা লাগবো। ফানি অইছে মোটামুটি, কম বেশ যতটুকু পারছি আমি আপনারারে মজা দিতাম চেষ্টা করছি। তো অবশ্যই ভিডিও যদি ভালা লাগে অবশ্যই লাইক মারবা, কমেন্টস করে কইবা যে ভিডিও কিলান অইছে, আর শেয়ার করে অন্যরে দেখার সুযোগ করে দিবা, আর সাবস্ক্রাইব মারা লগে থাকবা। আর আমার লাগি দোয়া করুন যেন বেশি বেশি করি, আমার ভিডিও বেশি বেশি করি দেখবা, বেশি বেশি করি শেয়ার করবা সবর লগে। সো ভালা থাকউক্কা, দেখা অইবো অন্য কোনো দিন নেক্সট কোনো কিছু লইয়া। তো সময় লগে থাকউক্কা, ভালা থাকউক্কা, সুস্থ থাকউক্কা। পিস।